గైస్ నమస్కారం అందరికీ వెల్కమ్ టు ఎస్కే అమరావతి యూట్యూబ్ ఛానల్. అందరికీ స్వాగతం. గైస్ ఈ టవర్ 3 నంబర్ టవర్స్. గైస్ ఇది 4 నంబర్ టవర్. ఈరోజు మేము టవర్లో ఎలా పని జరుగుతుంది మీ అందరితో డిస్కస్ చేద్దాం. వీడియో చివరి దాకా చూడండి. మీ అందరికీ ఒక రిక్వెస్ట్ గైస్, దయచేసి మన వీడియోకు లైక్ చేసి ఛానల్కు సబ్స్క్రైబ్ చేయండి ఎలాంటి గ్రౌండ్ జీరో రిపోర్ట్ కోసం. గైస్ ఇది చూడండి 5 నంబర్ టవర్స్. గైస్ ఇది 3 నంబర్ టవర్స్లో అది ఎల్ఎన్టీ అండ్ టూబ్రో కంపెనీకి అప్రూవల్ అయింది. 3-4 నంబర్ టవర్స్. గైస్ ఆల్రెడీ చూడండి సెట్రింగ్ మొత్తం అయింది పైకి. గైస్ మీరు మన వీడియో ఒక లైక్ చేస్తే యూట్యూబ్ ఇంకా 5 మంది దగ్గర మన వీడియో షేర్ చేస్తారు. ప్లీజ్ మన వీడియోకి ఒక లైక్ చేయండి. మీ అందరికీ ఒక రిక్వెస్ట్. గైస్ మొత్తం 5 ఐకానిక్ టవర్ ఒక్కసారి 1 ఫ్లోర్ స్లాబ్ కంప్లీట్ అయిపోతే ఇంకా 40-50 ఫ్లోర్స్ చాలా స్పీడ్లో పని అయిపోతుంది. గైస్ ఇప్పుడు గ్రౌండ్ లెవెల్లో పని కొంచెం లేట్ అవుతుంది, కానీ ఒక్కసారి 1 ఫ్లోర్ కంప్లీట్ అయితే చాలా స్పీడ్లో పని పైకి వెళ్ళిపోతుంది. ఆల్రెడీ పైకి వెళ్ళడానికి క్రేన్స్ అది మొత్తం చాలా సామాన్ వచ్చింది. గైస్ చూడండి 3 నంబర్ టవర్స్ దగ్గర ఇంకా 5 నంబర్ టవర్స్ దగ్గర కూడా క్రేన్స్ ఆల్రెడీ